엄청나다 스킬이. 대단한 것 같아. 이거 센터 이런 데서 못 잡거든요. 네, 안 되죠. 레인지로버 이보크 차량이고 잡소리 때문에 저희 카 오디오 플러스를 방문했습니다. 잡소리가 많이 나다 보니까 스프레이 그리스로 도배를 해놨어요. 많이 뿌려놓은 거 미끈미끈합니다. 이 사이사이가. 그런데도 이 스프레이 그리스가 마르고 나면은 잡소리가 다시 올라온다고 해서 저희 카 오디오 플러스로 방문을 했습니다. 차주분의 노력이 좀 보이는 게 이런데도 다 고무 같은 거를 다 넣어놨죠. 이런데 보면 다 기름칠 돼 있어요. 여기도 한 통을 뿌렸대요. 스프레이 그리스를. 볼게요. 좋아지는 경우도 있을 수는 있어요. 근데 거의 없다고 보시면 되고, 스프레이 그리스로 이 잡소리가 잡혔다는 게 의아해합니다. 여기 오신 분들이 그걸 다 뿌려보고 안 돼서 오시는 거거든요. 탈거를 하면서 이쪽 부분을 제거를 했더니 이런 데 보시면 다 말라가지고 이렇게 떡이 져 있습니다. 너무한데요, 이건? 이렇게 스프레이 그리스가 뭉쳐가지고 이렇게 알콜로 분해하면서 다 닦았어요. 뭐 뿌리고 이런 틈새 다 이렇게 닦아줘야 됩니다. 여기 틈새 한 번만 닦으면 될 게 아니라 이런데 사이사이 아직도 닦았는데도 기름이 묻어 있어서 알콜로 한 번 닦으면 기름이 안 없어지니까 여러 번 닦아서 이렇게 틈새 다 닦아줘야 돼요. 다 이렇게 뜯었을 때 여기만 일반적으로 처리를 하게 되면 여기 자체에서 나는 소리를 못 잡아요. 그래서 이 판넬 분해하고 기판 분해하고 버튼 분해해서 그 사이 하나하나 다 해줘야 됩니다. 간의 수공업 같은 그런 느낌이라고 보시면 되고요. 여기가 소리가 완전 무슨 새 소리 같이 나갖고 너무 신경이 많이 쓰여가지고. 근데 한번 비교를 해볼게요. 아, 이게 맨날 말하는 그 느낌인 거구나. 안 하는데 사장님 이렇게 될 줄 알았어요. 잘 하실 줄 알았어요. 무슨 말인지 아시겠죠? 네, 아무리 해봤자 안 된다는 아무리 거죠. 해봤자 내가 볼 때 하루 이틀이면 더 찌그덕 나는 것 같고. 이게 뭐 돌이 들어간 건가? 엄청나다 스킬이. 대단한 것 같아. 이거 센터 이런 데서 못 잡거든요. 네, 안 되죠. 와, 좋다. 네. 고생 많이 하셨네요. 마음에 듭니다. 잘 일단은 시트하고 네. 이 뒤랑 이거 이제 뒤쪽 털러 다시 올게요. 알겠습니다. 마음에 듭니다. 감사합니다. 만족합니다. 네.